వచ్చేసి మనం ఈ షోరూమ్ లో కొత్త మోడల్ బైక్ వచ్చేసింది, హోండా ట్రాన్స్లాప్ మోడల్ అండి. ఈ మోడల్ బైక్ ఫీచర్స్ ఏంటి, అసలు ఈ బండి స్పెషాలిటీ ఏంటని చూద్దాం. బైక్ వచ్చేసి చూడటానికి చాలా నీట్ గా ఉందండి. ఫస్ట్ ఫ్రంట్ డిజైన్ చూద్దాం. మీరు ఫ్రంట్ డిజైన్ చూసినట్లయితే చాలా నీట్ గా డిజైన్ చేశారు, స్పోర్ట్స్ బైక్ లాగా. హెడ్ లైట్ వచ్చేసి మీకు ఎల్ఈడి హెడ్ లైట్, స్పెషల్లీ డిజైన్ హెడ్ లైట్ వచ్చింది. అండ్ ఈవెన్ ఇది ట్రావెల్ చేసేటప్పుడు కానీ, మీరు టెరైన్ ఎక్కేటప్పుడు కానీ హెడ్ లైట్ అయితే చాలా ఫోకస్డ్ గా వస్తుంది. నెక్స్ట్ వన్, మీరు సిగ్నల్ లైట్లు చూస్తే చాలా స్టైలిష్ గా డిజైన్ చేసి ఇచ్చారు చిన్నగా. సో ఫోకస్డ్ గా ఉన్నాయి ఇవి కూడా. అండ్ హెడ్ వచ్చేసి మీకు సో ఏరోడైనమిక్ లాగా ఇచ్చారు, మీరు చూడండి చాలా నీట్ గా ఉంది. నెక్స్ట్ మీకు సస్పెన్షన్, ఫ్రంట్ సస్పెన్షన్ వచ్చేస్తే మీకు స్పెషల్ టైప్ ఆఫ్ సస్పెన్షన్ అండి. ఈవెన్ టెరైన్ ఏరియాస్ లో అంటే మీరు కొండలు ఎక్కేటప్పుడు కానీ ఎట్లా అయినా సరే కంఫర్ట్ అయితే హైలైట్ గా ఉంటుంది ఇది. సో నెక్స్ట్ లెవెల్లో ఉంటుంది కంఫర్ట్ అయితే. సస్పెన్షన్ అయితే మీరు చూస్తే బైక్ లో ఫ్రంట్ అదే హైలైట్ అయింది. సో నెక్స్ట్ టైర్ సెషన్కి వచ్చేస్తే మీకు టైర్ వచ్చేసి ఫోక్ వీల్స్ ఇచ్చారండి. అండ్ ఈ ఫోక్ వీల్స్ కూడా 90/90 సెషన్ ఉంటుంది, 21 ఇంచ్ ఉంటుంది. అండ్ మీకైతే గ్రిప్ ప్రాపర్ గా ఉంటుంది. ఈవెన్ దో నేను తర్వాత చూపిస్తాను మీకు డిఫరెంట్ మోడ్స్ ఆఫ్ డ్రైవింగ్ ఉంటుంది. ఈవెన్ దో మాన్సూన్ సీజన్ లో, రైనీ సీజన్ లో కూడా మీకు డ్రైవింగ్ కంఫర్ట్ అనేది ఎక్సలెంట్ ఉంటుంది. టైర్స్ కూడా అలాగే డిజైన్ చేస్తారు. మీరు ఇటు సైడ్ వస్తే డిస్క్ ఇచ్చారండి, డబుల్ డిస్క్ ఇస్తారు. యూ కెన్ కన్వర్ట్, అంటే మీరు సింగిల్ డిస్క్ గా కూడా కన్వర్ట్ చేసుకోవచ్చు. డిస్క్ వచ్చేసి మీకు, అండ్ మీరు చూసినట్లయితే డిస్క్ సంబంధించిన ఇది కూడా స్టైలిష్ గా చాలా బాగుంది. అండ్ ఇక్కడ వచ్చేసి మీకు నైట్ ఇండికేటర్ కూడా ఇచ్చారు. సో ఇక్కడ వస్తే నైట్ ఇండికేటర్ వచ్చింది. ఇది వచ్చి డబుల్ డిస్క్ అండి. మీరు సింగిల్ డిస్క్ గా కూడా చాలా మార్చుకోవచ్చు. అది ఎలా మార్చుకోవచ్చు అని నేను చూపిస్తాను ఇప్పుడు. గైస్, ఇంజిన్ వచ్చేసి 750cc, ఒక పవర్ వచ్చేసి 67.5 వస్తుందండి. 9500 RPM వస్తుంది. టార్క్ వచ్చేసి మనకి 75 వస్తుంది. అండ్ 7250 RPM వస్తుంది. మీకు ఇది లిక్విడ్ కూల్డ్ ఇంజిన్ వస్తుందండి. అండ్ మీకు ఎగ్జాస్ట్ వచ్చేసి ట్విన్ ఎగ్జాస్ట్ వస్తుంది. సో మీరు చూస్తే ఎగ్జాస్ట్ వచ్చేసి ట్విన్ ఎగ్జాస్ట్ వస్తుంది ఇంజిన్ సంబంధించి. మీకు ప్యారలల్ ట్విన్ ఎగ్జాస్ట్ వస్తుంది. రేర్ వ్యూ వచ్చేసి మీకు మోనో సస్పెన్షన్ వచ్చింది. మోనో సస్పెన్షన్ అనేది మీకు చాలా కంఫర్ట్ ఉంటుంది. ఈవెన్ ఇన్ టెరైన్ ఏరియా, ఆల్సో మీ గతుకుల్లో కూడా బండి అనేది చాలా కంఫర్ట్ వస్తుంది మోనో సస్పెన్షన్ వల్ల. గైస్, సైడ్ వ్యూ వచ్చేసి ఇక్కడ మీకు బ్యాడ్జింగ్ ఉంది, 750cc బ్యాడ్జింగ్ ఉంది. అండ్ ఇక్కడ వచ్చేసి ఒక కీ ఇచ్చారు, మీరు చూసినట్లయితే ఒక కీ ఇచ్చారు. సో ఇది మనకి సీట్ కి సంబంధించి ఓపెనింగ్ కీ ఇచ్చారు ఇక్కడ. అండ్ ఇక్కడ ఈ డిజైన్ వచ్చేసి మీకు సిల్వర్ కలర్ ఇచ్చారు మంచిగా. ఇది యాక్చువల్లీ బ్లాక్ లో ఉంది. సో ఈ కలర్ వచ్చేసి సిల్వర్ కలర్ ఇచ్చారు, మంచి డిజైన్ వచ్చేసి. అండ్ నెక్స్ట్ వన్, ఇక్కడ మీకు వచ్చేసి ఫుట్ రెస్ట్లు ఇచ్చారు. ఇది కూడా క్వాలిటీ మెటీరియల్ వాడారు. మొత్తం అయితే బాడీ వచ్చేసి ఫైబర్ బాడీ వచ్చిందండి. ఫైబర్ బాడీ వచ్చింది. అండ్ ఇది వచ్చేసి మీకు ఇది కూడా ఫైబర్ బాడీ వచ్చింది. రేర్ వ్యూ వచ్చేసి మీకు ఇది రేర్ టైర్ అండి. ఈ టైర్ వచ్చేసి మీకు మంచి గ్రిప్ వస్తుంది, సాలిడ్ గా ఉంది. టైర్ వచ్చేసి 150 mm వస్తుంది. అండ్ ఫోక్ వీల్స్ ఇచ్చారు. సో ఇది వచ్చేసి డిస్క్, బ్యాక్ సైడ్ కూడా డిస్క్ ఇచ్చారు ఇక్కడ. సో మీరు చూస్తే డిజైన్ కూడా చాలా బాగుంది. ఈవెన్ ఇన్ టెరైన్ ఏరియాస్ కానీ, మాన్సూన్ ఏరియాస్ లో కానీ మీకు గ్రిప్ అయితే సూపర్ గా ఉంటుంది. సో బైక్ రైడింగ్ అయితే చాలా కంఫర్ట్ ఉంటుంది. మీకు రేర్ వ్యూ లో వచ్చేసి మోనో సస్పెన్షన్ అండ్ బ్యాక్ టైర్ వచ్చేసి సాలిడ్ గ్రిప్ ఉంటుంది. సో మీకు ఇటు నుంచి చూస్తే ట్విన్ ఎగ్జాస్ట్ కూడా ఉంది. రేర్ వ్యూ వచ్చేసి మీకు ఇక్కడ ఇక్కడ ఇండికేటర్ ఇచ్చారు, నైట్ ఇండికేటర్ అండ్ సిగ్నల్ లైట్స్ ఇచ్చారు. ఇక్కడ నెంబర్ ప్లేట్ ఛార్జింగ్ ఇచ్చారు. అండ్ ఇది రేర్ సైడ్ వ్యూ గురించి. గైస్, మీరు గ్రౌండ్ క్లియరెన్స్ వచ్చేసి మీకు 210 ఉంటుంది, పర్ఫెక్ట్ గా ఉంటుంది. ఈవెన్ దో ఇన్ టెరైన్ ఏరియాస్ కూడా గ్రౌండ్ క్లియరెన్స్ అయితే పర్ఫెక్ట్ గా ఉంటుంది. ఇండియన్ రోడ్స్ లో కూడా పర్ఫెక్ట్ గా ఉంటుందండి. సీట్ వచ్చేసి 850 mm ఉంటుంది. ట్యాంక్ స్టోరేజ్ కెపాసిటీ వచ్చేసి 16.9 లీటర్స్ గైస్. అండ్ 6 gears బైక్ అండి ఇది, 6 gears బైక్. అండ్ స్లిప్ అసిస్టెంట్ కూడా ఉంటుంది. నెక్స్ట్ ఇప్పుడు వచ్చేసి మీకు ఇక్కడ డిజిటల్ సంబంధించి డిస్ప్లే సంబంధించి ఏమేమి మోడ్స్ ఉంటాయి ఏంటని చూద్దాం. ఇది వచ్చేసి మీకు స్పెషల్ గా డిస్ప్లే మోడ్ ఉందండి. ఇందులో మోడ్స్ ఉంటాయి. మీకు ఇక్కడ చూస్తే మోడ్ బటన్ ఉంటుంది. సో ఇది చూస్తే మీకు ఫస్ట్ యూజర్ మోడ్ లో ఉంది. నేను ప్రెస్ చేస్తుంటే స్పోర్ట్స్ మోడ్ లోకి వెళ్ళింది. మీరు కానీ కొంచెం స్పీడ్ గా వెళ్ళాలన్నా ఎలా అయినా స్పోర్ట్స్ మోడ్ లో పెట్టుకుంటాం. ఇదైతే యాక్చువల్లీ కార్స్ లో ఉంటుందండి, లేటెస్ట్ గా వచ్చే కార్స్ లో. ఇప్పుడైతే బైక్ లో కూడా పెట్టారు స్టాండర్డ్ మోడ్ ఇది. సో ఇది వచ్చేసి రెయిన్ మోడ్, అంటే రైనీ సీజన్ లో కానీ ఏమన్నా స్లిప్పరీగా ఉన్నప్పుడు రెయిన్ మోడ్. సో నెక్స్ట్ వన్, సో గ్రావెల్ కానీ ఏమైనా ఉన్నా సరే, సో సిగ్జాగ్ రోడ్స్ లో అది యూజర్ మోడ్. ఇదైతే యూజర్ మోడ్. సో ఇక్కడ వచ్చేసి మీకు స్పీడ్ ఇండికేటర్ ఉంది. అండ్ ఇక్కడ వచ్చేసి ఫ్యూయల్ ఇండికేటర్ ఉంది. అండ్ ఇక్కడ వచ్చేసి స్పీడ్, నెంబర్ ఆఫ్ కిలోమీటర్స్. అండ్ ఇక్కడ వచ్చేసి మీకు టైం సెషన్ వచ్చింది. అండ్ ఇక్కడ వచ్చేసి మీకు సైజ్ స్టాండ్ ఇండికేటర్ ఉంది. అండ్ ఇక్కడ గేర్ ఇండికేటర్ ఉంది. మీరు ఎన్ని గేర్స్ ఉన్నారు, గేర్స్ వచ్చేసి 6 gears ఉన్నాయి. అండ్ ఇక్కడ వచ్చేసి మీకు అండ్ నెక్స్ట్ డేట్ సెషన్ ఉంది. అండ్ నావిగేషన్ ఉంటుంది, బ్లూటూత్ కనెక్షన్ ఉంటుంది. ఇక్కడ ABS డిస్క్ సంబంధించి ఇండికేటర్ ఉంది. ఇక్కడ డ్యూయల్ డిస్క్ ఛానల్ మోడ్ ఉంది కాబట్టి మీరు సింగిల్ లో కూడా కన్వర్ట్ చేసుకోవచ్చు. సో ఆ ఇండికేషన్ కూడా ఇక్కడ ఉంది. అండ్ ఇక్కడ టోటల్ కిలోమీటర్స్ ఉంది. ఇక్కడ కన్జంప్షన్, ఫ్యూయల్ కన్జంప్షన్, యావరేజ్ ఎకానమీ, యావరేజ్ ఫ్యూయల్ కన్జంప్షన్ ఎంత పర్ ట్రిప్ అనేది కూడా ఇక్కడ ఉంది.
అండ్ ఇక్కడ వచ్చేసి హై బీమ్ లో బీమ్ ఇండికేటర్స్ ఉన్నాయి. హై బీమ్ ఆన్, లో బీమ్ ఆన్ ఇండికేటర్ ఉంది ఇక్కడ. సో ఇది ఓవరాల్ గా మీకు డిస్ప్లే సంబంధించి డిస్ప్లే అయితే ప్రాపర్ గా ఉందండి అసలు వచ్చేసేసి. సో ఫుల్లీ స్మార్ట్ ఫీచర్స్ ఉన్నాయి డిస్ప్లేలో. గైస్ ఇది హోండా ట్రాన్స్లాప్ బైక్ రివ్యూ గైస్. ఇంకొక వీడియోలో మరో బైక్ రివ్యూతో మళ్ళీ కలుద్దాం. వీడియోని లైక్ చేయండి గైస్, షేర్ చేయండి, ఛానల్ని సబ్స్క్రైబ్ చేయండి. బై గైస్.